วัสดีเจ้าป้อแม่ปี้น้อง วันนี้แม่เจ้านางมาตี้ถนนวัฒนธรรม ถนนคนเดิน วันนี้มาขายบุฟเฟ่ต์น้ำแข็งใสนะเจ้า นี่ มีสปะสปีสเปะสปัน มีเยอะแยะเลยนะคะ นี่มีเยอะแยะเลยนะคะ นี่นะคะ เป็นน้ำแข็งใสบุฟเฟ่ต์นะคะ นะคะ แล้ววันนี้มีอันนี้ด้วย มีนี่ด้วยนะเจ้า นี่วันนี้มีขิงดอง มีขิงดอง มีกระเทียมโทน เนี่ยเจ้า มีกระเทียมโทน มาขายกระเทียมโทนตวยนะเจ้า แล้วก็วันนี้ถนนวัฒนธรรมของเฮา ฝนมันก่ำลังจะมาป้อแม่ปี้น้อง คนก่ำลังเดินนะเจ้า เป๋นถนนคนเดินของทุกวันศุกร์นะเจ้า จะมีตี้นี่เนาะ ถนนคนเดินนะเจ้า มีป้อก๊าแม่ก๊ามาเยอะแยะเลย ได้นะเจ้า น้ำแข็งใสบุฟเฟ่ต์ ดูได้นะเจ้า นะคะ อันนี้แค่ส่วนหนึ่ง ยาวประมาณ 2 กิโลนะป้อแม่ปี้น้อง นี่คือถนนวัฒนธรรม ถนนคนเดินนะเจ้า ฝนก่ำลังจะมาป้อแม่ปี้น้อง ฝนก่ำลังจะมาเน่อป้อแม่ปี้น้องเน่อ จวนมาแอ่วถนนวัฒนธรรม ถนนคนเดินของจังหวัดลำปางทุกวันศุกร์อะเจ้า ป้อแม่ปี้น้อง มีของขายเยอะแยะเลยนะเจ้า นี่ก้าแม่ขายมาเยอะแยะเลยป้อแม่ปี้น้อง เนี่ยป้อแม่ปี้น้อง อันนี้คือ อันนี้เปิ้นหื้อของข้าวขวบข้าวแคบนะเจ้า อันนี้แบบทอด อันนี้แบบปิ้ง นี่แบบปิ้งนะเจ้าป้อแม่ปี้น้อง มีขายตี้ถนนวัฒนธรรม ถนนคนเดินของเฮานะเจ้า อันนี้ถุง 20 บาทป้อแม่ปี้น้อง ถุงบ่เล็กบ่เล่นบ่ดุ ถุงบ่เล็กบ่เล่น บ่เล็กบ่เล่นนี่คือนักขนาดเลยนะเจ้า 20 บาทนะเจ้าเน่อ มาแอ่วกั๋นเน่อตี้ถนนวัฒนธรรม มีของขายเยอะแยะเลยป้อแม่ปี้น้อง แม่ก๊าก็งามเจ้าพะเลาะ มาแอ่วเน่อเจ้าเน่อ ถนนวัฒนธรรม อันนี้ก็ของแม่เจ้านางเจ้า เป๋นบุฟเฟ่ต์น้ำแข็งใส มีแหวลอดจ้องปุ้นเจ้าเนี่ย ดู มีแหวลอดช่อง ลอดช่อง ลอดช่องอร่อยอร่อยนะจ๊ะ นี่นะจ๊ะ ลอดช่องอร่อยอร่อยนะจ๊ะ มาได้เลยนะเจ้า ถนนวัฒนธรรม ใผได้มาแอ่วจังหวัดลำปางมาแอ่วนะเจ้า ถนนคนเดินนะเจ้า ยาวไปประมาณเกือบ 2 กิโล เดินจากนี่ไปเป๋นเส้นตรงเลยนะคะ ป้อก๊าแม่ก๊าเยอะแยะเลยนะเจ้า ป้อแม่ปี้น้อง สวัสดีเจ้า